어린이 여러분 안녕하세요. 저는 오늘 여러분들에게 재밌는 목공놀이를 알려줄 나무놀보라고 해요. 나무늘보 아니고 나무놀보예요. 자, 여러분 인사부터 하고 바로 시작해 볼게요. 자, 여러분들 배꼽손 안녕하세요. 인사 안녕하세요. 오늘 우리가 만들어 볼 작품을 소개하기 전에 여러분들은 혹시 좋아하는 과일들이 있나요? 나무늘보는 이 바나나를 되게 좋아하는데요. 그래서 여러분들 오늘 만들어 볼 작품은 바로 이 바나나 거리대를 한번 만들어 볼 거예요. 우리 이 바나나 거리대는 여러분들이 이 바나나를 이렇게 바닥에다가 올려놓으면 이 바닥의 닿은 부분이 쉽게 검정색으로 변해서 물러지죠. 그래서 얘를 공중에다가 이렇게 매달아 놓으면 오래 먹을 수 있게 해주는 바로 거치대예요. 여러분들 이제 이렇게 나무 재료들을 다 받았을 텐데 아직은 만지면 안 돼요. 나무놀보가 이제 차근차근 알려줄 테니까 지금 먼저 막 만지지 마세요. 잠시만 기다려주세요. 이번엔 오늘 사용할 도구들을 바로 알려줄게요. 자, 첫 번째로 알려줄 도구는 바로 이 드라이버예요. 뭐라고요? 드라이버. 좋아요. 자, 이 드라이버는 여러분들이 오늘 이 나사못을 끼워서 조립할 때 사용해 볼 거고요. 자, 그 다음에 두 번째로 사용해 볼 도구는 바로 이 사포예요. 뭐라고요? 사포. 좋아요. 이 사포는 여러분들의 나무의 날카롭고 뾰족한 모서리를 쓱싹쓱싹 갈아서 부드럽게 만들어줄 때 사용해 볼 거예요. 자, 하지만 여러분들이 오늘 이 도구들을 사용하다가 다치면 안 되겠죠. 그래서 나무늘보가 안전하게 사용하는 방법을 알려줄게요. 자, 먼저 첫 번째, 이 드라이버를 안전하게 사용하는 방법 알려줄게요. 자, 이 드라이버는 일단 이렇게 한 손으로 잡기만 하면 돼요. 그런 다음에 나사못의 더하기 홈 부분에 맞춰서 드라이버의 앞부분을 이렇게 끼워주기만 하면 되는데, 이때 나사의 앞부분, 뾰족한 부분에 손가락이 다치지 않도록 꼭 조심해 주세요. 자, 이렇게 놓고 나사 구멍에 맞춰서 이렇게 끼워 놓고 꾹꾹 아래로 누르면서 시계 방향으로 돌려주기만 하면 되는데, 이때 드라이버를 잡지 않은 다른 한 손은 뭘 하면 되냐면 나무가 움직이지 않게 이렇게 잘 잡아줘야 돼요. 자, 이렇게. 자, 근데 이때 조심해야 될 게 있어요. 뭐냐면 드라이버의 앞부분이 다른 한 손을 이렇게 찌르지 않도록 앞부분에 위치해 있으면 안 돼요. 자, 예를 들어서 자, 이런 식으로 자, 이렇게 잡게 되면은 나도 모르게 드라이버가 삐져나와서 이렇게 손을 찌를 수도 있으니까 꼭 드라이버는 위에서 아래를 보게 향해주고 이 다른 한 손은 드라이버의 옆부분에 위치해서 이렇게 잡아주셔야 돼요. 이해됐죠, 여러분들? 자, 그럼 두 번째, 이번엔 사포를 안전하게 사용하는 방법을 알려줄게요. 자, 사포는 일단 나무늘보처럼 이렇게 한번 잡아볼까요? 검정색이 손바닥 쪽에 오도록. 자, 그런 다음에 나무도 이렇게 한번 잡아볼게요. 자, 이렇게 잡았으면 나무의 평평한 윗부분에다가 사포의 검정색 부분을 이렇게 일단 먼저 딱 붙여볼게요. 자, 이런 다음에 바로 쓱싹쓱싹 하면 안 되고 살짝만 기다려주세요. 살짝 이렇게 비스듬하게 세운 다음에 이 옆에 있는 부분만 쓱싹쓱싹 갈면은 이 날카로운 모서리만 부드럽게 잘 갈린답니다. 자, 이런 식으로. 자, 근데 이 사포질을 우리가 왜 해줘야 될까요? 바로 이 날카롭고 뾰족한 모서리에 손가락이 베이거나 다칠까봐 우리가 해주는 거예요. 가끔 여러분들 귀찮고 힘들어서 다 했어요 선생님 하고 먼저 선생님을 부르는 친구들이 간혹 있는데, 그러지 말고 날카롭고 뾰족한 모서리가 다 없어질 때까지 해줘야 다 한 거예요. 알겠죠? 자, 그럼 이렇게 쓱싹쓱싹 문지르다 보면은 이 종이사포에 나도 모르게 손이 이렇게 쓱 베어서 다칠 수도 있으니까 조심해 주시고, 너무 열심히 막 이렇게 문지르다 보면 종이사포가 찢어질 수도 있어요. 그것도 꼭 조심해 주세요. 자, 그런 다음에 이렇게 막 문지르다 보면은 사포가 이렇게 하얗게 변한 거 보이시죠? 자, 이렇게 사포 전체가 완전히 하얗게 변한 친구들이 오늘 정말 제일 열심히 잘하는 친구들이에요. 알겠죠? 자, 그럼 이제 열심히 한번 이렇게 더 열심히 한번 문질러 볼게요. 이런 식으로 해서 모든 모서리를 다 없애주세요. 자, 그럼 이제 어느 정도 사포질이 다 마무리되었나요? 그럼 이제 이 목공풀을 사용해서 간단하게 먼저 조립을 한번 해볼게요. 자, 먼저 이렇게 뚜껑을 돌려서 이런 식으로 열어주세요. 자, 그런 다음에 이 바닥에 있는 이렇게 동그랗게 생긴 나무 이 안쪽에
이 홈 부분에다가 목공풀을 짜줄 건데, 자, 이런 식으로 조금씩만 짜주면 되는데, 이런 식으로. 자, 이때 목공풀을 너무 많이 짜게 되면은 책상이나 손에 묻어서 지저분해질 수 있으니까 조심해 주세요. 혹시나 목공풀이 손에 묻었다면 물티슈로 깨끗이 닦아주면 된답니다. 자, 그러면 이렇게 목공풀을 다 짰다면, 이런 식으로 다 짰다면, 이렇게 큰 나무에 밑에 있는 요 홈 부분에다가 맞춰서 이렇게 한번 끼워 볼게요. 자, 이런 식으로 이렇게 끼우기만 하면 다 된 거예요. 별로 안 어렵죠? 자, 그 다음에 목공풀을 다시 이렇게 닫아주고, 이제 드라이버하고 나사를 사용해서 마저 더 단단하게 고정을 해줄게요. 자, 아까 얘기한 대로, 자, 나사 앞부분에다가 드라이버를 이렇게 끼우고, 그런 다음에 구멍에 맞춰 넣은 다음에 아래로 꾹꾹 누르면서 시계 방향으로 꾹꾹 돌려주세요. 자, 이런 식으로. 오늘 여러분들이 사용하는 나사는 조금 더 긴 나사니까 힘을 조금 더 많이 줘야 돼요. 자, 이런 식으로 이 나사가 다 들어갈 때까지. 자, 좀만 더 힘을 주고, 자, 이런 식으로. 자, 이렇게 나사가 다 들어갔다면 완성이에요. 자, 그런 다음 여러분들이 받은 이 고리를 걸어주기만 하면 되는데, 어디다 걸 거냐면 바로 이 조그만한, 앞에 있는 이 조그만한 구멍에다가 걸어줄 거예요. 자, 근데 고리를 자세히 보면 이렇게 동그라미가 살짝 조그만한 게 있고, 이렇게 넓게 퍼진 게 있는데, 이 넓게 퍼진 부분이 아래로 오게끔 해놓고 이 구멍에다가 이렇게 끼워주기만 하면 돼요. 자, 이때 이 튀어나와 있는 고리가 이렇게 뒤를 보고 있으면 안 돼요. 바나나가 거꾸로 걸리니까. 꼭 이 고리가 이렇게 이 앞을 보게끔 해서 걸어주면 된답니다. 자, 어때요 여러분들? 오늘 만든 이 바나나 거리들 마음에 드나요? 여러분들 나름대로 한번 이쁘게 색연필과 사인펜을 사용해서 꾸며봐도 정말 이쁠 것 같아요. 자, 그 다음에 오늘 집에 가져가서 이 바나나가 있다면 이렇게 한번 걸어보세요. 만약에 없다면 여러분들 오늘 부모님한테 꼭 말씀드려서 엄마 바나나 사주세요, 바나나 사주세요 이렇게 말해서 부탁드려보세요. 자, 그럼 여러분들 오늘 즐거웠나요? 자, 이제 나무늘보와 함께 인사하고 마무리해볼게요. 자, 여러분들 배꼽손. 자, 감사합니다. 인사 감사합니다.